千古风流一代书生。名传他山正月。 啊，今年真的是快了。今日相逢喜洋洋，喜开会，请来我府选婿郎，王谢两家结亲近，各有老夫新欢场。喜小姐有才有貌天仙样，且看在江红月，喜得花魁配成双。老夫还容许贵贱内侍门生皇族前来串亲，你们要以礼相待哦。 孩儿遵命。 老大人，喜太尉就要到了。 哦，老夫与太尉已告老辞官，如今心中只剩下儿女婚事。哈哈哈哈！好，待老夫先去迎接。 父亲走好。我们是琅琊王氏，那王叔是太原王氏，忠孝不同，怎么接到我们中间来串亲？ 众位兄弟，当今王后乃太原王氏之女，太原王氏许多子弟都在朝中身居高官。这王叔很重名利，想娶个太尉千金做靠山，以求飞黄腾达，幸运在上。 听说那喜小姐是书法高手，人称书中仙女。这王叔写得一手好字，他定是想趁喜子兄弟不在家，在喜太尉面前显露一手，以博得喜小姐的欢心。 王叔若被选中，那是我们的耻辱。 喜子兄弟此刻能回府就好了。 是啊，喜子兄弟能回来就好了。娘舅，请。 哦，王兄来了。 诸位师兄弟请了。 原来是会稽内史王叔大人光临寒舍，到此有何贵干啊？ 承蒙丞相老恩师容我参加选婿，打扰了诸位，还请见礼。 王大人游玩多年，难道不曾娶妻？ 小弟身边虽有姻戚数名，但缺正妻之位。今天选婿是太尉千金，王某怎能不参与呢？ 哦，原来王兄是此自重门第，小弟祝你红鸾星高照。 好，我就见你的吉言。 太尉到。见过老太尉。 见过老太尉。 哈哈哈哈哈！起来，起来。太尉请。哦，童儿。 老爷。 你看是何林轩呐？啊？童儿也我心凉堂，只为言辞，我与丞相是同乡，同立三公在朝堂。老夫最爱是书法，但未知只为言辞肯赏光。靠书法，对，是靠书法。请老太尉发言。 好。你看，王维的字写得有灵气， 只可惜多了愁眉伤情感。 王明的那很精良， 只是举措不大方。 你看王洽和王韶写的，中规中矩有根基， 亦步亦趋是模仿。 那你看看王典这一幅，笔画有力很威武， 刀枪剑戟太张扬。 你，太尉，他 怎么在你眼里没有一张好的？ 我这是凭字而断。 凭字而断。那你来看看王肃这一张。龙飞凤舞多华彩，气势夺人神飞扬。雍容华贵非凡胎，你才貌举止真的假。 龙飞凤舞虽算好，只可惜。 只可惜什么？ 只可惜充满富贵骄淫之态，张扬过甚，沾了俗气误伤了。 你，哎。 太尉，小侄恳请大驾亲自裁定，岂能与东坡胡乱评价？ 贤侄不要急，老朽自有主张啊，王丞相。 老太尉。 你不上还藏着一个。 哈哈哈哈哈哈！我嫡亲的侄儿王献之， 对， 他游学八方，尚未回府啊。 爹，老爷！ 翠燕。 老爷，西子公子回来了。 西子回来了。 西子回来了。 一包藏渡长江，从未健康。 啊，西子，你回来了。 啊，各位兄弟，拜见伯父大人。 侄儿辛苦了。来来来来，快来见过老太尉。 见过老太尉。 罢了，罢了。 西子，你来得正好。有大喜从天降，西太尉选秀郎，专等贤弟来出场。 你们打扮整齐，原来为此。这是选秀之事，小弟不想参与。 西子，你独自去八方满有一年多，朝廷几次召你去做官，你不去。今天伯父要你参加选秀，你又不肯。西子，你再也不能沉浸在失去心儿姑娘的悲痛之中了。 行吧。二哥放心，喜子不会永远消沉，但我目前不想做官，也不想成亲。啊，伯父大人，我这就要去书院拜谒恩师。 哈哈哈哈哈哈！喜子侄儿啦，你在北方游历一年有余，回来向你的父兄呈上读书心得，总是应该的吧？ 这，啊，伯父说的极是。 那你现在就写一张字，让伯父太尉大人评点你有否长进。 现在就写？ 对对对对，现在就写。 好，铁印，拿笔来。 是。手擎刻铜碑，游历八方，求真经，问古帖，遍历庙堂。专精极力窥乾坤，留心翰墨识他方。名山秋川拓眼间，新学黄梅似千章。对书间，观地时闻风雨惊，胸中自有千斛仓。 皇兄，请。我与他是明正面师兄妹，师兄的书名早传扬，今书法登觉得天地宽广。旁白是神情真宽容胸怀。学而思中为夫人，从未见世之用计把气象。彬彬得来非容易，分明是万千胸襟专纸上。是此生何曾见，不与我说算起劲。你要做贤侄果真是才思出众，艺雅群芳啊！ 老太尉过奖了。众位兄弟，喜子书写已毕，就此告辞。 喜子，你是走不了了， 走不了了。 这却为何，侄儿啦？你以为这是一张平常的书艺切磋吗？非也，这是许太尉评书法选乘龙。 啊，伯父大人，我早就讲过不想成亲。 相公，我家老爷有话。太尉有何教诲，西子改日聆听。天颜，我们走。 哎，西子。 哎，各位公子，你们让开喽！公子，走！ 告辞，西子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 。 哼，你为报，我为贼。 去，去。 原来她就是西小姐。拜见恩师。恩师。 雪儿，你怎么来了？ 恩师，弟子送上琴棋习作，请恩师审阅。 好。雪儿，还有何事啊？哦，你是专程来接王西子的。 恩师。 王西子？ 家父到王府选婿，可他却到独秀山来了。 哦，我明白。法了。你放心，为师一定帮你追到王献之。 嗯， 是。献之回来了。 献之回来了。 哎呀，恩师，他来了。 你快上去见他。 哎呀，恩师。 哈哈哈哈哈！宣儿，宣儿。 恩师。 献之。 见过恩师。 此等场合， 见过众位。 一路辛苦了。 回夫人。 早就闻知你们要来，怎么今日才到？ 哈哈，回夫人，我陪献之畅游禅苑，西到百丈岩，东到敬亭山，见到父老乡鲁，足见放我风。 此等长老，乃释宗宗师，已精通老庄子呀，擅长草地之术，有你陪同献之畅游禅苑，难怪献之游兴浓重啊。 献之心系山水，要我陪他探访禅苑各处碑刻，长歌痛饮，乐不思归。要不是我催他，他还想在山水中倘佯几日呢。 禅苑山水如此绮丽，弟子真想隐居净地，与师为侣。 献之年纪轻轻，为何萌生隐居之念？ 哦。 我问你，因何来到禅苑？ 弟子特来向恩师汇报捕鱼之旅。铁眼， 公子。 将拓片打开。 是。 恩师，请。恩师，你看，这是李斯的泰山石刻，这些是汉代赵宗实的传书，蔡伯喈的西屏十景，钟太傅的学士表。 这些鲜艳书法，都乃至宝。献之，为师希望你广施博采，切出于扬我者师，破我者身，望你融汇古人之精华，开创自己的书风。 弟子决不辜负恩师教诲。 好。献之，此番来，不单是给为师看拓片吧？ 弟子专程为师献媚。 不，你还为了逃婚。 恩师。 献之，你自幼跟在我身旁，师生情谊母子样。幸而不幸早辂师，为师我与你呀同断肠。人死不能终还阳，岂不可从此消沉志累伤？ 恩师教诲，弟子谨记。 献之，昔负朝夕，你为何回避呀？ 恩师。 昔负前竟是哪个？他就是我一爱多年的师妹，名叫西轩的好姑娘。 西轩。 轩儿她远道求雅常来往，从不会吝惜雨中强，为师之言若不信，寄封书卷，你自欣赏。来，把书卷打开。 是。师妹的书法果然十分高妙。 你师妹不但书法好，舞也跳得好。 对，舞也跳得好。是我这四妹也。太医，拿笔来。 是。 媳妇早许归东床，会稽早要成梦乡。情长犹似砖墙壁，笑话传遍无异乡。你不会按摩，待我笑笑也可以。笑，你不会笑一笑吗？此却也有心啊。那天休息之时，听王羲之为一心儿姑娘而不思婚姻，难道是她？心儿，你家住哪里？ 建康。 可是壁上张珠之女？可会执笔？ 不会。 你可认识王羲之？ 王羲之？不认识。 拿笔。 哎。娘舅，有何吩咐？ 我将回到会稽任上，明日设宴告别亲友，你务必要请到王羲之和他兄弟。 王羲之？哎呀，娘舅啊，媳妇鲜血，你败在王羲之的手下，为什么还请他们？ 我自有道理。众位师兄弟来了，请， 请。娘舅，娘舅，我把新郎官请来了。 哈哈哈哈哈！月嫂来了，请。 请。 诸位，外祖即将回到会稽任上，今日的设宴自必亲朋好友。叶少兄素有海量，今日特设大杯，怎可畅怀痛饮？ 多谢王兄。 叶少年轻有为，情场得意，不妨再来个官场得志。外祖有意上言，想奏请朝廷，将我这个会稽内子赏与你，如何？ 我乃营营役恶，无意做官。 人各有志啊。在下一年前买得一名侍妾，姿色颇佳。太尉献血，我遂拜在叶少手下。可是我与这个小妾侍奉也很不错啊。今日怎可换她折来，转为叶少鸩酒？ 外祖这是何意？ 换心儿。 心儿，心儿饮酒。 是。心儿奉诏到厅前。这我把盏劝酒言。 心儿。抬头望见师兄面， 还是一样各自见。 都说心儿已去世，却为何今日惊现在面前？ 心儿啊，那年战乱岂在心，亲眼见兵荒遭尽死无存，想亲的我吊孤坟，想不到心儿死去已还魂。 而今叶少中了西太尉乘龙快婿，饮酒当从叶少开头，心儿上前敬酒。 望听得师兄已是乘龙婿，我心难分酸与甜。 面对心儿心欲碎，想不到他如今沦落早下台。见。他二人难逃我的眼，分明是断肠鸳鸯又相见。嘻嘻，叹服东床黄衣裳，我不妨装作风流人狂野。幸而未见媳妇快去。 这副证据是不得，伤心回忆进君前。 人言美酒是神仙，殊不知今日酒空三黄连。 看起来皇叔设宴无好意， 本愿意不过堂上有成亲。 幸而，请大人美酒一盏，身康健。 啊！你如此敬酒，该当何罚？ 幸而原罚。 好，命你坐到太席上，再为一上重把盏。 不不，外祖，这万万不可， 不可，不可。 也罢，那就坐到我怀里，为我斟酒。但见幸而早起迎，喜字好事见创新。皇叔他并非真疯人，定然是仙修未成心难分。莫非他已知我与幸而情，故意折磨幸而生。这贱人拉下去，掌嘴。慢！叶少有话。 她毕竟是个弱女子。 此女是我从军营中买来的小妾，我想怎样就怎样，何须叶少怜香惜玉，拉下去打。 不能打。 为什么？ 她是我的红颜知己。 怎么？她是你的红颜知己？ 王怀祖，恻隐之心，人皆有之。为人情义重于泰山。我与兴儿今日虽是各自名分议定，两无牵涉。可是，你私自令人于她，我于心不忍。你且开价，我王献之不惜倾家荡产，要将兴儿赎了出来。 王怀祖，你只管开天大的价，我兄弟鼎力相助，帮献之赎下兴儿。 对。哈哈哈哈哈！王献之啊，王献之，你想一手抱着太尉千金，一手留着我的小妾，好事都让你一人独占吗？ 请你放尊重些，说什么价？ 我王怀祖还未穷到要靠卖小妾为生的地步。我府中有的是价值连城的稀世珍宝，却都不在我眼中，此妾不卖，我要她为我王室之婢。 你 放心，若是叶少来访，我令此妾专门为你陪酒。 王怀祖，师兄！当初我俩就因门第悬殊，招来了命运之灾。如今你已是薛府快婿，我却沦为王府的小妾。师兄，你就放了我吧。 不，我不能让她对你如此凌辱，定要还你一个自由之身。 师兄，你是救不出我的。当年你征伐洪氏，援金兀术出逃，成为天下第一世将。师兄日后倘能再次鸿远，兴儿我甘心受苦，谁是有生？ 你， 大人，你白白卖了我，我已自断指拇，永不之别离。 啊，放下去打！啊！ 献之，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 献之。 王献之啊，王献之，你这双手总能写一笔好字诗，你却不能从我手中夺回你的红颜知己。 你， 走啊！ 献之，献之，献之，献之。了才好。 公子，哎呀，不能再喝了。 那金哥，那金哥，那金哥，你那金哥，那金哥。下去吧。 公子。 下去吧。无奈翻腾自从奔。如是去园中有时分。我不能拯救心儿出火坑，我枉做男儿枉为人。天地之间，我好羞愧。岩之上病若你，我想要救你无命人。 原来他一醒儿见了面，难怪他回来时把闷气生。 谁见相见曾永久，悲泪盈眶几增。你要我苦言诉你在何原？心儿不枉此一生。真是个脾气作贱的奇女子。至今至没得生。 王熙凤啊，王熙凤，能写得一手好字，却不能救一个弱女子。你这杀人又有何用？又有何用啊？东床你必走龙蛇起蒸云，中床你偏好日游云霄日中，中床你一泻千里倾向他，中床你青出翻腾似惊鸿，中床你，中床你必到青头不翻飞，不翻庄，不狂放，不惊不醒，饮水满酒杯里气死火，你不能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 拯救心儿于水火。要你何用？要你何用？要你何用？夫君啊！霎时间，玉质模糊似炼金，似炼金。痛，痛，痛在心上。永和9年，岁残癸丑，暮春之初，会于会稽山阴之兰亭。休憩时令，群贤毕至，稍作闲间。此地于崇山峻岭，茂林修竹，郁郁清流激湍，应当左右。且英，将万年折收好。 是，夫君，酒宴都已准备好了。 有劳夫人。 王叔又从扬州来信，说要夫君的兰亭序真迹。 哼，他想拿我的字向当朝权贵献媚取荣。哼，无聊。 他在信中还特地提到兴儿，看来意在要兴。 夫人，我们定要设法救出兴儿。 夫君公务繁忙，这件事就交给我来办吧。 哎呀，夫人。 禀老爷，卫夫人来了。 哦。恩师来了。 如此盛会，怎能不来？喜子，我有话要问你。 恩师，请。 恩师，坐。恩师，这件事， 你也同意？哎呀，学儿啊，夫唱妇随之有礼，夫若有过，妻当归之，这才是夫妻真义。 禀大人，三隐园林、紫金园林、上御园林、禅苑园林到。 有请。 有请。 恩师，请暂且一旁。 大人请啊。参见内侍大人。 参见内侍大人。 诸位大人请了。 卑职今日只穿士绅便服，甚是不恭，望大人见谅。 兰亭雅会本该如此，请各位在曲水之旁随便坐下。 谢大人。请，请。爷、内侍大人，去年兰亭雅会，你定在春光明媚的日子，为什么今年却选在赤日当头的大热天啊？ 选择这样的日子，自有它的妙处。 御用园林马大人到。 一位，一位。 哎，诸位，哎，有礼了，哎，有礼了，有礼了。 哦，参见内侍大人。 马大人，你随便叙。 哦，啊，嘿嘿嘿嘿。哎，哦，嘿嘿嘿嘿，哎，多谢了，多谢了，哎。马大人，啊，今天是文人雅集，不是官场议事。你这一身大红官袍，可与我们有点格格不入。 马大人初登官场，年年不忘官气，也是在所难免的啊。 诸位不必耻笑，小弟官服不离身，自有道理。 哦，什么道理？ 哎，我给大家通报一个内部消息，扬州刺史王朔大人不日就要到会稽督察来了。哦，扬州刺史是朝廷封疆大吏，不敌也的，南控蛮夷，是我们会稽郡的顶头上司，因此我天天穿着这身官服，准备随时迎接我的娘舅。 呵呵，原来如此。啊，内侍大人，扬州刺史王朔大人不日就到会稽督察，大人是否得知啊？ 我尚不知，刺史大人要来督察政情，我才是恭候。 马大人，啊？你倒是小心领啊。是啊，是啊，扬州刺史是会稽郡的顶头上司，却是你马年兄的内亲，你是要靠左，靠山大，小心领啊。 对对对对，要靠左，靠山大，哎，小心领啊。 诸位，今日兰亭聚会，不请文人雅士，专请会稽各县主政官员。 慢来，慢来，还有一个和尚。 啊，子登长老，你也来了。 我刚从建康江家道行拜寿长子归来，听说内侍大人要开兰亭盛会，我是不请自到。内侍大人不会把我这个不速之客赶出兰亭吧？ 哈哈哈，喜之不过。今日兰亭聚会，有的是好酒，你就开怀畅饮吧。哈哈哈哈哈哈！诸位大臣，会稽本是酒之乡，这后必成美名扬。今日又逢兰亭会，盈盈秋水放流觞。高吟完整花雕酒，愿与诸君同品尝。 谢大人。谁不知大人好饮有酒量，醉酒吟诗是强。一提兰亭惊天响，一代风流世无双。今日又逢兰亭会，请大人再续兰亭新篇章。第一题。西子，恩师，你就让学生开言吧。 对对对对，大人说的是。 来，抬酒上来，巧女开封。 巧女开封。 各位大人，请，请，请。 恩师，请。 兰亭是清廉，我心却白发，但听鸡鸣客，不闻人俱歇。 智等大师，请。 阿弥陀佛。贫僧只想唱一首歌谣，给各位大人听听。 你唱吧。和尚，山河荒迁乃是常有之事，灾年固有，有丰年，何必大惊小怪？ 哦，那就马玉林谢客。 谢大人。 这酒醇不醇？ 哎，醇，绝对的醇。 这酒香不香？ 香，太香了。 好，醇香美酒不可不尝，诸位大人，哈！ 请，请，请。 诸位大人，你们怎么了？ 欲知其中奥妙，长老一饮便知。请。 这不是酒，是水。 对，是水。 是水。 是会稽山下的浊水，是万千饥民的泪水。当时大旱之年，尽有官僚，擅开谷仓，盗卖谷粮，官商勾结，酿造私酒，谋取暴利，置生命死活于不顾。可这是余姚百姓血泪斑斑的发明者，把官府告下了。 世子。 亏尽百姓和睦家，彻底千里草枯亡。国金钱迷家藏，饥民号泣遍城乡。群怨中酿酒成风不禁止，如今灾民口中粮，酒香浓是百姓苦，断酒才能救饥荒。本官今日半夜里前去敬酒封酒缸，倘有私酿藏金银，依法严惩藏下房。拿笔来。会稽大祸，饿殍遍地，为解救饥民，道愿之会，特颁禁酒严令。全郡官员一律禁酒，商贾民户不许私酿，全郡断酒一年。事关人民生死，危在严惩不贷。 好，好一个廉政恤民的禁酒令，定能传颂千古，百世流芳啊！ 禁酒当从本官开头，如若不遵禁令，依令严惩不贷。本官早有令下，会稽所属各县立即开仓赈灾，你们都照办了么？ 卑职遵命开仓放粮。 余姚县里？ 禀大人，马元利他溜了。 啊！ 禀大人，扬州刺史王卓大人奉旨督察会稽赈情，请会稽内侍立即前往观验，不得有误。 好，本使前往余姚查验官仓，接了马匹，再去观验，备为此事。 大人英明。启禀大人，会稽内史夫人有要事求见。 哦，不见内史王献之，倒来了内史夫人，有请。 是，有请内史夫人。 拜见刺史大人。 内史夫人乃太尉千金，免礼，请坐。啊，夫人，今日相见，使我想起当年西太尉王府献血之事。 过去之事，提它作甚？ 忠心长志，何日忘之？想当年，若是西太尉不听童仆之言，我王叔也不会留下落选之患呐。 那书童便是西轩。 哈哈哈哈哈！我早就知道了，是西小姐自己错写了红人，结你及献之兄，造成终身遗憾啊。 你这是什么意思？ 难道西小姐不知道王献之心爱的不是你，而是兴儿吗？ 兴儿？兴儿她现在怎样？ 兴儿还是我的人，到今天她还念念不忘叶少呢。 王大人，请你珍重王献之。 想不到夫人如此大度，钦佩，钦佩。 大人，我有一事相求。 想见见兴儿，这有何难？兴儿上茶。冷落豪门成婢奴，宽叹人生有天命。 兴儿，这是会稽内史王献之的夫人，你快快见个大礼。 内史夫人。 兴儿，哎呀！梦见伤痕心错记，闭上心。与北京的奴婢成了姊妹，真乃千古佳话也。 王大人，我有一个请求。 想把兴儿带走？ 正是此意。君子有成人之美，你要兴儿，我成了。 兴儿妹妹，快来谢过王大人。 慢，夫人有信，还不知西子兄有意否？这件事，我还需西子兄好好商议才是，请夫人回复。 兴儿。 如今夫人与她已是姊妹，我理当好好关照，请夫人放心。 娘舅，娘舅，娘舅，娘舅！啊，娘舅，救我！ 你慢点，夫君正在占卜于他。 送客。 请。 兴儿，你要多加保重。 下去。 你为何这般狼狈？ 哎呀，娘舅啊，幸而我万事被王西子抓住把柄，下令通缉，好不容易被我逃了出来。 你所犯何事？ 他们说我勾结官商，垄断米市，盗用公粮，酿造私酒。 够了！你犯的可都是杀头的大罪。 哎呀，娘舅啊！王西子派人四处追查，你让我在这里先躲上一躲吧。哦，娘舅，娘舅，娘舅！ 立住！ 立住！娘舅，我这个立住嘛，也是你自己生的呀。 你会稽太师王西子求见。 娘舅救我！好，娘舅救我！娘舅。 来人，哎，将他带到后院躲上一躲。去。会稽太师王西子参见刺史大人。 你少不必多礼，去。 下官因办理紧急公务，未能及时拜见，请大人见谅。 你少客气了。今日你我久别相聚，不谈正事，先叙旧情。 大人，下官有急事禀报。 你看，你看，我都不急，你急什么？叶绍，为官者要遇事不躁，有险不惊，你这个急躁病也得改一改了。 大人有何教诲，下官洗耳恭听。 叶绍。时运难测，吉与凶，外无人各不同。为官者，我则知为官当以民为重。问大人，有人贪赃害民，妨碍国法，是不是有罪不究也将冤痛？ 不，不。还祝我官居要津声隆。素来是秉公执法民为重。哪怕亲人犯国法，我也要大义灭亲不宽容。 好，大人好言装心胸，西子等是当起哄。贪官麻痹犯国法，危在潜逃无影踪。请大人下令查出害民者，将麻痹绳之以法，惩皇兄。 哦，麻痹犯了何罪？ 他戕害灾民，有水火之重，盗用公粮，酿造私酒，官商勾结，罪大难容。 哈哈哈哈哈！王献之，我想你只知尊人，不知廉洁。麻痹有罪当真，本官绝不徇情。不过，献之兄，你缺乏自知之明。 下官愿闻其详。 叶桑，你我同心同宗，我对你是常存关怀之心，只是你为官不慎，犯下大事。 献之我一向以廉政爱民为己任，不知犯了什么大事。 你执拗任性称国法，自认豪华欺邻人，高官贵戚多得罪，一朝有事伤子孙。你擅开官仓发灾赈弊，先上报禀朝廷，朝议纷纷上本，还丞相命我彻查平灾民。 汉末仕女困饥境，饿殍遍野同哀声。开仓赈灾解时荒，先行后奏为黎民。献之究竟有何罪？天日昭昭见我心。古月临深何所求？为民何罪？我无怨无悔是当真。 叶桑，不必着急，我有一法可以让你灭恶消灾。 哦。 当朝首辅怀温丞相，对你的书法颇有垂青之意，对你的《兰亭序》更是赞不绝口啊。由我替你从中斡旋，将《兰亭真迹》献与怀丞相，就能逢凶化吉，遇难成全。 我本无才，何用献媚权贵？要我交出兰亭之脚，办不到。 看看看，你的倔脾气又来了。 此事免谈。大人，下官茶子，犯官马匹，也都是大人府邸之中，请求立即搜捕。 哪有此事？本官不知啊。 大人不知，下官代劳。来， 在。是。王喜子，你真是无法无天！ 大人， 禀大人，马匹捉到。 押上来，走。 哎呀，大人，下官知罪，下官知罪，哈哈哈！啊，娘舅，娘舅，哎呀，娘舅救我啊！娘舅，娘舅救我！娘舅救我！ 下去！ 娘舅救我啊！ 谢大人。 慢。王喜子，你难得到我府邸，就不想见见你那红颜知己？ 哦，星儿。星儿，星儿。 王喜子，万事不要做得太绝。你不为自己前程想想，可也不能见死不救啊。 你想怎样？莫非要我放回马匹？ 不，交出兰亭真迹，你就可以带走星儿。 我认了。 慢，明日我派人将星儿送上门去，一手交铁，一手交人。 大人休要食言。 送客， 请。 好啊！你三门报喜，做的好事。 这般时候，怎么还不见将星儿送来？蝶燕，你到路口去看看。 是。来了，来了！ 禀大人，迎贵客。 是。 内侍大人，我家老爷正已将新儿送上门来了。 好。 来，老爷有话，不见墨宝不能放人。 墨宝在此，状告刺史大人，一月之后即须归还。 是。 新儿，你终于自由了，回家吧。 新儿妹妹，回家吧。王怀忠，王怀忠！ 禀大人，扬州刺史王大人带着兵丁冲进府衙，将在押的马兵带走了。 来呀，速速拦住犯官马兵！ 是，大人，速予在此。查余姚县令马兵一案，疑头甚多，尚需重审。现将马兵带往扬州，由本官直接审理，处于扬州刺史王寿。 啊！蓓蕾塔。怒火烧。熊熊烈火把心燎，想不到马兵团长高官无义之身，且化了。一生这种滋味才舒坦。本不愿出仕宦途，十面郎，官场混浊贫帮短，为钱无日图心焦。越居心而心而死。越成贪官方佩尧，为官不能长命远啊！扪心自岁月似箭，西子一生，只在数年，岂能在扶摇的争斗中耗尽心血？我宁愿归隐金庭，绝不做酿成悲喜的庸隶。 西子兄， 怀祖兄， 你我已多年不见了。这金庭观，青山隐隐，流水潺潺，远离尘世尘烟，倒是个归隐的绝好之处啊！ 是啊，我们老了，如今都是老人了。 西子兄，你是如此的恬淡。 怀祖兄毕竟是当朝丞相，气度不凡呐。 自问几十年矣，官至丞相，也可谓是成臣之极。可也怕黎民之蠹，祸患之端啊！ 我是写写字儿，种种果树，这眼前青山有甚撇清，一半烟霞，一半云霾，着荆草之编，几近转荒离。 西子兄，这许多年来，我总想问你一句话：你一去官场，难道真的没有一丝半点的留恋？ 我已隐居之外久矣，怀祖何以现在还问这些？似梦中语也。 哈哈哈哈！西子兄，想当年你我龙虎相争，到头来，你看现在那些事，走马灯一般，什么都没有结果啊！ 不，风吹过了，水流过了，可青山埋骨，死者寂寂，生者永清。 你是说心啊？唉，当年做下的事，已经难以更改了。 哦，怀祖兄也有这种感慨，不如你我这番对话。人生一世，草木一秋啊！生存华屋处，零落归山去。西子兄，其实我很羡慕你，千百年后，世人只知你王羲之，而不知我王朔为何人。地方官引我来了，多想与西子兄再多说一会呀。 去吧，去吧，你为官也不易呀。 西子兄，这本是你的墨宝，当年我却把它抢走了。 怀祖兄， 今日就让它物归原主。 怀祖兄，礼重了。